เตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตโตสัง ปัจจุปันนโตสัง สัพพังโตสัง ขมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะปุพพาราชะทะเน โอทะนะภิกขาหาระทะเน สหปริวาระทะเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะปะมาเทนะวา อสัญจิจจะปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตโตสัง ปัจจุปันนโตสัง สัพพังโตสัง ขมันตุโน แล้วไปแถมอย่างนั่นละลุงเอ้ย ตั้งใจ๋กั๋นหน่อยเน่อ เอาต่อไป โยงเข้าพระเจ้าเน่อ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ปู่หลาม ปู่หลาม เออ นะครับ เฮาตังลุ่มเขาบ่ได้ยินไหนนะ ศรัทธาเฮาตังหลาย ต่อไปก็โยงเข้าบาตรเน่อ ปอหลามอื่นไปแล้วเนาะ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ ก็ลุกไปตั้งแถวเน่อ จะใส่บาตรกั๋นแล้ว ไปตั้งแถวปู้นน่ะ โฮงหลวงครูบาปู้นเน่อ นะ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง แน่ แล้วก็ปากั๋นถอดแคปถอดเกิบไปเน่อ ใผมีหมวกก็ถอดกุ๊บ ใผซุบแคปก็ถอดรองเท้า เอา ภาชนะเข้าลุนบาตร ขะโยม ขะโยม ไม่น่าหมด แก้ว คำ ม้าม จู๊ ข้า ละอ่อนหมู่นี้สูไปไหน โอ้ย ไปนั่งกุ้มงุ่มกั๋นอยู่หั้นเนาะ มันมากดไลก์กดลาวอะ เออ กดไลก์กั๋นเนาะ เอา ปากั๋นเซาะหากะ กะละมังถังเปียะ จ้วยกั๋น จ้วยกั๋น อ้าว แล้ว ปู่หลาม เอาสวยไปนิมนต์ตุ๊ลุงทาเขาลุงมา ตุ๊ลุงทา เอาละเน่อ ต๋อนนี้ตั้งอกตั้งใจ๋เน่อโลงเน่อ โอ้ย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอา วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย หอเขาสาวินี่คนหลายเน่อ ท่าน สจ. ก็มา ท่านนายกก็มา รองนายก ป้อหลวงชมรม กำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ละวัด ใผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเน่อ เอา กะละมังถังเปียะพร้อมแล้วเนาะ โยงเข้าติดโหติดเก๊าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ตุ๊ลุงทาเขาเตียวแล้วเน่อ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเน่อ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ จะไปอู้กั๋นเงียบนะครับ โอ้ เข้าลุ้นบาตร เข้าลุ้น เปื้อตี้ตุ๊ลุงทาเปียะ มีไหน ขะโยม ขะโยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังตังเป๊ก ว่าประกบเลย ประกบเลย คนมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นดะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดป๋ายนะ โอ้ ใค่นักใต้ไปเน่อ นักตางหัวหน่อยเน่อ ตางใต้นี่ลูกหล้าโคฮอมอะดู โอ้ ไปบาตรสองบาตรก็เต็มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์ฮับบาตรมาเป๋นตี้เรียบร้อยนะ ขึ้นอยู่บนแต้นสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเน่อ อ้าว ใผตี้เข้าตี้มือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นนี่ก็ได้ บ่เป๋นหยังเน่อ เข้ามาตางในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเน่อ ปี้หลายน้องนัก วันนี้เฮาจะได้เริ่มเน่อ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเน่อ ระงับฮับปากเน่อ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตางพระประธานในวิหารศาลาปี้เน่อ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ต้าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอต้าน ผอ. มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ เอาปู่ลาม ปู่ลาม จุดเตียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ เจริญ ขอเจิญต้าน ผอ. โฮงเฮนเฮา ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าต้าน ผอ. โฮงเฮนเฮาจุดเตียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ปู่จ้วย ปู่จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ไฟไหม้หลงเข้าต้มแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เออ เอาเลยนะ เอาละเนาะ ต่อนี้ไปเน่อ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขาตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เฮาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปันศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปันแถมอั้นน่ะเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเน่อ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเน่อ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เน่อ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ต่อนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ สวดหยังอะมะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ต่อนี้ไปจะได้สวดพญานกยูงทองเน่อโลงเน่อ พญานกยูงทองเนี่ย เปิ้นจะไปออกสอดลาหากิ๋นในเถื่อนในป่านี่นะ เปิ้นจะต้องสวดบทนี้เน่อ ศรัทธาเนี่ย โมหปริตรเนี่ย หรือว่าบทสวดอุเตอเปเนี่ยนะ ตุ๊ลุงจะว่าไปก่อนเน่อ ศรัทธาเนี่ย อุเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ ทิวะสัง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ รัตติง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเน่อ นะ เนี่ย เดินทางแคล้วคลาดปลอดภัย ต๋อนนี้ไปจะไหว้กุณโลมเน่อโลงเน่อ ไหว้กุณโลมน่ะ กุณหยังต่างๆ มันมีกุณหมดอะนะ ข้าวมีกุณ น้ำมีกุณ แดดมีกุณ ฝุ่นมีกุณ มีกุณกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายก็ขอนมัสการคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐานแปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอักขระ คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอัสสะสะวะปัสสะสานิสาวาสะอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมเนาะ ขอเชิญติด ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตต๋าเนาะ กำนี้นะ จะแผ่เมตต๋าแล้วก็อิตังยังกิญจิเป๋นลำดับต่อไป ก๋านแผ่เมตต๋านี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อนว่า นิจจัง นิพพานัง ปะระมัง สุขัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตต๋านะ เป๋นแผ่เมตต๋าหื้อตั๋วเอง ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายน้อยใหญ่เนาะ นะ ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตต๋าเนาะ เนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรก้ำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาด้วยเนาะ ต่อไปเอาเป๋นเมิงกั๋นกำละ ศรัทธา เอาเป๋นเมิงคือ จะได้สวดแผ่เมตต๋าเน่อ แบบปื้นเมืองเน่อ อย่างกิ๋นจีนนะ เอาเกมน้ำยาตวยเน่อ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยแตนเนี่ย หลวงใค่โวยไปอะ ปู่จ๋ารย์เอาไว้ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิ้งหมดละเน่อ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กะรุอุปัชฌาจาริเย สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตสีมายัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะกุฏิง จตุรสีติสหัสเส ธัมมะขันเธ สัพเพสังปาทะ เจติยัง อะหัง วันทามิ สัพพะโส อาวันตาหลวงจบไปแล้ว ต่อไปบิณหน้ามาตังครูบาอาจ๋ารย์ มีตุ๊ลุงทาปิ่นเกล้า เอาจะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตาปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมร่วมกั๋นเนาะ วันพระวันศีล ยกวัดมาบ้านก็จบลงไปนะ จบลงไปแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปหยังแถม จะได้เตสน์น้ำเตสน์ธรรมเนาะ ต๋ามกั๋นใหญ่กั๋นหลวงโลมหยาดหมดอะเนาะ วันนี้วันศีลใหญ่ศีลหลวง 12 ปิง เปิ้นป่อยผีป่อยเปรตเข้มข้นวันนี้ ถ้าว่าเป๋นมวยกู้เอกเนาะนะ ม่อนมาเนาะ วันนี้ 12 ปิงนะ เป๋นเจ้าภาพกั๋นตึงหลวงตึงหลายอะเนาะ ผาถนาเอาเนาะ ศรัทธาเนาะ จะตานหาใผก็ดี สมมุติว่าเฮาเป๋นเจ้าภาพเนาะ เจ้าภาพเก่าก็มีคุณแม่บุญยวง แซ่พันธุ์ แม่น้อยนะ เปิ้นอยู่ป่าเหวสันก๋ำแปงเจียงใหม่ แม่จันสมพันธ์สมบัติตวยนะ แล้วก็มีแม่บุญพิน อ่ำคดตวย โรงพยาบาลล้านนาบ้านป่าติ้วตวย แล้วก็สายบุญของแม่จันติ๊บแสงทองเนาะ เปิ้นอยู่ไหนตุ๊ปู๊น เปิ้นอยู่อันต๋ำบลต้าวังตาล เปิ้นก็จะเตสน์ธรรม ขอนิมนต์เตสน์ธรรม โลกาวุฒิมี เอานี่แตนมาก่อนเนาะ เป๋นธรรมเหมือนกั๋นน่ะนะ แม่จันฟองปัญญาตุ้ย โป่งป่ากล้วยนะ ต๋ำบลต้าวังตาล สารภี เจ้าภาพอุทิศบุญกุศลตานไปหาป้อน้อยเก๋ง กิจจันทร์ แม่แก้วนา กิจจันทร์ ป้อสิงห์คำ อนุสรณ์นะ ปัญญาตุ้ย นายอนุสรณ์ ปัญญาตุ้ยนะเนาะ แล้วก็แม่บุญพินก็ได้ตุ๊ก่อน จะเตสน์อุทิศฝากไปหื้อกับอันน้ายิ่งตุ๊ลุงตวยเนาะ น้ายิ่งตุ๊ลุง ซึ่งก็เป๋นกู่บารมีของน้ากฐินปันดอนตองปู๊น ห้างต่ำ ห้างต่ำ เปิ้นเสียแก่จีวิตไป น้ายิ่งนะ เปิ้นจะเขินศพวันจันทร์ เปิ้นก็โทร ป้อเล้งโหลดโทรมาว่า แล้วก็อี่แหลมเขา ปี้น้องเขาไปนอนในตุ๊ลุงก๋างพรรษาเนี่ย ขออนุญาตเน่อ ฝากฮอมไปเน่อ น้าคำ บอกน้าถิ่นตวย ตุ๊เปิ้นบ่ได้มาเอ๊ะกะ ก๋างพรรษาอยู่เอ๊ะ จะฝากฮอมไป หมู่ปี้หมู่น้องไปกะ แต่ตุ๊ลุงบ่ได้ไปเน่อ ว่าไปต๋ามเนี่ย เอา ฟังธรรมละ ศรัทธา แต่ 4 โมงละ แต่ 4 โมงละ ฟังธรรมเกินเน่อ ฟังไปหลับไปหลงนะ พระอาจ๋ารย์ พระหนานอ้ายแพะโป่ง มาอาราธนาธรรมกำ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปะฏิโตตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไป ธรรมาลัยโลดโผน ธรรมาลัยโผดโลกนะหลวงเน่อ ฟังไปหลับไป เตสน์ละไม้เน่อ ยองก็บ่เซิง เมิงก็บ่ใจ๋ คล้ายๆ กับอันนั้นเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานามาหินิยัง พุทธเสฏฐัง นะเมตวา พุทธัง กาตาสะ สะกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะระณะจะนะปะทัง มะลายานะมะวัตถุ ปะระมัตถวิจิตัง อะระภิสัง สัมมาเสติ ดูราสะปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์เดาขอคันธาสีมา โดยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัตถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ดังวิสัชนาไปภายหน้านี้แด่เต๊อะ นะมิตวา ป ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริญญาติธรรมดวงงามประเสริฐ อันบังเกิดแต่พระอุรานะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจาตุมปริสุทธาสิ้นใสสะอาด ต๋นปฏิบัติต๋ามรอยพุทธบาทสัพพัญญู นำเอากำสอนต๋นครูโลกลา หื้อบังเกิดศรัทธาปสาทะแก่กล้าแก่คนและเตวดาตังหลายแลนา อตีเต กาเล ในกาละอันล่วงแล้ว ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปะมาลาย ต๋นทรงสิ้นใสวิเศษ ประกอบไปโดยเหตุอิทธิฤทธิญาณนิสัย เจ้าก็อาศัยเซิ่งบ้านอันนึ่ง จื้อว่ากัมปุจกาม อันเป๋นตี้อยู่ในเขตตัมปันนยาทวีป อันเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกติวสัง ยังมีในวันนึ่งไส้ มหาเถรเตปะมาลายต๋นองอาจเจ้าก็กล้ากาดไปสู่ยังนรก เปื้อจักยกเอา ยังฝูงเปรตอันได้สังเกตเมินนาน ปวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตปะมาลาย ก็ผาสะไหลแจ้งจอดฉลาดฮู้หลอดตุ๊กอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้นจา ติปากาโต มหาเถรเตปะมาลาย ก็ขานกำไปเร็วรีบกว่าลา ว่าเฮาลุกจากจุมปูทวีปเมืองคนมา มีกำผาถนามาใค่โผด มวลฝูงสัตว์อันต้องโตษอยู่ในอบายแต๊ดีหลี ยมราชาอาหะ พญายมราชก็จึงยกนิ้วหวาดหวันตา ว่าข้าแด่เจ้ากูทั่วผู้มีบุญมาก จบฉลาดฮู้หลอด อันว่าเจ้าเมืองนอกจุมปู เขายังดูกระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลาย อันจาเตสัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคนนะ ปาเอาต๋นตั๋วเข้ามาสู่มาอยู่ห้องอบาย ก็ยังมีหลายเหลือล้น เขาก็ผาถนาใค่ป๊นจากตุ๊กข์โตษใค่เสวย สุขโสดสำราญโดยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเต๊อะ ตี้นั้นพระมหาเถรเจ้าเตปะมาลาย ต๋นทรงสิ้นใสสะอาด เจ้าก็ลีลาดไปดูยังฝูงนา ฝูงสัตว์นรกอันต้องโตษมีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากหากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณีหม้อใหญ่ โลหะกุมพีใจ๋ปอดี อุสุตนรกมีขอบเขต สังคตนรกเปรตปุ้นกั๋วต๋ายแล้ว กลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนอ้าวด้วยฟองไฟ หื้อบังเกิดเป๋นไปหลายเยื่อง โลลุวะนรกเป๋นดั่งเครื่องกงจักร สัตตนรกปับแผวหลอด วิริยนรกขอดสุดปาย เจ้าก็บ่ดูดายแต๊ไส้ มีใจ๋มักใค่โผดยังฝูงสัตว์นรก หื้อได้ป๊นจากตุ๊กข์ในอบาย เจ้าก็กฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋านยังจักทรมาน กรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ถ้าพระอริยเมตไตร อันจักมาตรัสผายโผด หื้อได้ป๊นจากตุ๊กข์โต้ษเมื่อไปลุนแล นา ตี้นั้นพระมหาเถรเจ้าเตปะมาลัยเจ้าก็ปิ๊กขึ้นไปไว้บ่จ๊าสู่สำนักพญามราชา อาหะก็กล่าวว่า มหาราชตนเป๋นนา ตนฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายตุ๊กหมู่ถ้วนนา กู้หญิงจาย อันถ้าลงตุ๊กข์ในอบายก็ยังมีหลายมากล้น เขาบ่ได้ป๊นก็คือปวกกระตำเวรห้าประก๋าน ยังจักรอพระตนบ้านบ่เศร้า คือพระอริยเมตไตรเจ้าอันจักลงมาโผดฝูงสัตว์นรกแลนา ยมราชาพระยายมราชก็ยกนิ้วหวาดหวั่น ยกมือขาบวันตา ว่าข้าแด่เจ้าตนมีบุญมาก ตนกรุณาโผดฝูงสัตว์โลก สาธุดีๆ อันนึ่ง ผู้ข้าก็ขอสั่งกำขอเมตตาเมื่อบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญ หื้อตานฮักษาศีลภาวนาบาน อย่าหื้อได้ขาด อย่าได้ประมาทละสา อย่าหื้อเขาได้ปิ๊กปอกคืนมาตี้เก่า อย่าหื้อมาถาลงตุ๊กข์เล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้น หื้อได้ป๊นจากตังเส้น เข้าสู่อบาย ขอนิมนต์ต้านนาเป๋นเจ้าจุ่งได้ผายแผ่นำเอากำนี้ไปบอกแก่เจ้าจุมปู อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาของแห่งต้าน อย่าเล่นจู้จากผัวเมียตน อย่าจู้ร้ายกำสนกำส่อ อย่าดื่มน้ำเหล้าหล่อยาเมา อย่ากวนเกาด่าจี๋ตี๋พร่ำ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้วโกศเจดีย์ อย่ากระตำร้ายแก่ภิกขุณี กระตำหื้อเลือดตี๋นพระเจ้าออก จุ่งประก๋านประกอบหื้อเป๋นหิตานุหิตะประก๋าน หมั่นพิจารณา จ๋ำเริญเมตตาภาวนา ยังเตวทูตตังห้า ก็จักได้เป๋นบุญไปแก่ก๋านนำไปสู่จั๊นฟ้าและเนรปานนะ ขอนิมนต์ต้านเป๋นเจ้าจุ่งนำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปู รีบเตอเถโร อันว่ามหาเถรเจ้าเตปะมาลัย ตนองอาจ กันว่าได้ยินกำมาสั่งพญายมราชราชาเจ้าก็สะรีบเสด็จมาโดยลวงอากาศ ก็มาเถิงอาวาสวิหารตน เถิงวันลนมาหลอดลุงเจ้าจอดมาเถิง เจ้าก็มาถือเอายังวีและบาตร นุ่งห่มผ้าขาดเป๋นปริมณฑล แล้วก็เสด็จหนไปสู่บ้านโภชนากาม อันเป๋นตี้เกยเอาเข้าปิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลายในบ้านนั้น เขาก็มาปกเป่าเตือนกั๋นว่า ดูราเหล่าญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้าต้านก็ได้มาเมตต๋า จุ่งปากั๋นหาสังมาใส่บาตรทุกคน ขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตางตาน ญิงจายลูกหลานจาวบ้านเขาก็ปากั๋นออกปากต้านนิมนต์ เขาก็ยอยงเข้าใส่บาตรอยู่ในหัตถบาตรต๋ามวินัยกองแล้ว ผู้จบทองฉลาดก็มาเวนเข้าปิณฑบาต ปากั๋นหยาดน้ำ อุทิศหยาดน้ำหมายตานก็มีวันนั้นแลนา อัตถกา ในกาลยามนั้น ยามะ พ ระมหาเถรเตปะมาลัยต๋นองอาจก็มาถือโอกาสเจียรจ๋าว่า ดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าว ต๋ามตี้เฮาได้ฮับข่าวกำสั่งมาหาแห่งฝูงสัตตาเปรตใหญ่อันอยู่ในนรกใหญ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ก็ยังมีมากเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหายังสัมพันธวงศาปี้น้อง อันอยู่ในแห่งห้องเมืองคน ขอปากั๋นนะ ปากั๋นนะเมตตาฝูงเปรตใหญ่ หื้อเขาได้รีบใฝ่จมบานนะ จุ่งมีศรัทธาตานรักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรหยาดน้ำไปหายังฝูงเปรตใหญ่ ฝูงสัตตาเปรตใหญ่ หื้อเขาได้รีบป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแตบไก๋ต๋นต้านไท้อินตา ได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณีสลีมหาธาตุ อย่าหื้อได้ขาดจุวันศีลแด่เต๊อะ ว่าอั้นวันนั้นแล ส่วนว่ามหาเถรเจ้าเตปะมาลัยเจ้า กันว่าสั่งหื้อมนุสสากัณาเจ้าจุมปูทวีปสันนั้นแล้ว ก็กากาดแก้วไปสู่อาวาสแห่งต๋น ก็มีวันนั้นแลนา ตั้งแรกแต่นั้นไปไปนา ส่วนอันว่าคนตังหลาย ก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระตำปาณาติบาต บ่ฆ่าสัตว์ ลักของต้าน บ่เล่นจู้ บ่จู้ร้ายหลอกลวงใผ บ่ดื่มกิ๋นไอ้อื้อสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตานรักษาศีลและภาวนาไปบ่ขาด ปากั๋นใส่บาตร หยาดน้ำอุทิศบุญตานไปหายังฝูงสัตตาหมู่เปรต หื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแลนา นิฏฐิตา กิริยาอันกล่าวแก้ไขยังธรรมายังมหาเถรเตปะมาลัยจาดก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้วโลงเอ้ย หลับไปแล้วก้า เอ้า ใค่ว่าเวยไปหน่อยเนาะ เวลามันหำเข้ามาซะได้เอ้ย เดี๋ยวเปิ้นจะมาวัดกั๋นเนาะ ท่ามกลางฝนตก ก็อย่างตี้กล่าวไปเนาะศรัทธา ก็เดี๋ยวเอาปอนนี่ก่อนเนาะ ส่งกระแสเสียงอุทิศแผ่กุศลไปหาน้ายิ่งด้วยเนาะ น้ายิ่งของตุ๊ลุงนี่เปิ้นอยู่ห้างต่ำปู้นนะ อำเภอ ตำบลแม่นาวางกั๋นเนาะ อำเภอแม่อายนะ เปิ้นได้เสียแก่เจ็บ เปิ้นเป๋นพยาธิมาแต่หึงอ่ะเนาะ ซึ่งเป๋นกู่บารมีของน้ากฐิน น้ากฐินเนี่ยก็เป๋นน้าจาย เปิ้นอยู่เมืองฝาง ปันดอนตองเหมือนกั๋นนะนะ แล้วแต่ว่าตุ๊ลุงบ่ได้ไปเนาะ เขาอย่าไปนอนเนี่ย แล้วก็เวลาตุ๊ลุงจะไปปีก็มีรถเนี่ย ส่งกระแสเสียงไปเนาะ แต่ฮ้อมปอยไปเนาะ เอาปอนไหว้ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ได้บุญพร้อมกั๋นหมดเน่อโลงเน่อ เฮาเป๋นเจ้าภาพโลมนะ นะ กั๋นโลมกั๋นใหญ่ กั๋นโลมกั๋นใหญ่เนาะ จบลงไปเนาะศรัทธาเน่อ ท่ามกลางฝนตกก็บ่ขาดเม็ดแน่โลงเอ้ย ฝนตกสิ เปิ้นมาวัดก็เป๋นตี้ลำบากแต๊ เวลาเปิ้นตกก็ว่าเปิ้นตก ตกก็ตกมาหนักล้ำไปเด้ เตวดา ตกมาก็โถ้มเข้าโถ้มนาโถ้มบ้านโถ้มจอง ฝนตกนี่มันเขตนะ น้ำนองเนี่ย ศรัทธา น้ำนองเนี่ย โหลก็มีสูงอะ ไฟเปิ้นแต๊ดหมดอะ มันอันตรายอะ ท่านพ่องอยู่บนหลังคาปู้นนะ แล้วก็รอกับเปิ้นมาสุงเอาน้ำมาก้ำหยังก้า อย่า ศรัทธาเอ้ย เฮานี่เป๋นบุญเนาะ เฮาอยู่บนบกนี่นะ อยู่เป๋นบุญแต๊ๆ อะ ปะโตกั๋นน้ำท่วมซ้ำซาก ท่วมกู้ปี๋ บ่จ่างจะหนีไปไหน ตี้เฮามีหั้นเนี่ยเนาะ นั่นมันเป๋นหอมน้ำเนี่ย ศรัทธาเอ้ย บ้านเฮาเมืองเฮายังดีนะ ปู้นน่ะ เมืองนอกอะ ปะโตปากีสถาน ศรัทธาเอ้ย โรงแรมหรูอะ พังกั๋นเป๋นแถบๆ อะเนาะ อินดูเฮล่ำแต๊ กรรมใผกรรมมันแต๊ เอาละ ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญก่อนนะโยมเนาะ เพราะว่างานข่าวสารงานบุญมีนักนะ แต่ว่านี่ตุ๊ลุงกับ 60 ผู้ใหญ่เนาะ ชมรมสกายนะ ก็คือเป๋นวิทยุ ว.2 ว.8 นะ ซีบีสกาย เปิ้นมีกิจกรรมตี้วัดพระเจ้าอมลิ้น วัดป่าปี้นะ พระเจ้าอมลิ้น หมู่ 4 ตำบลสบแม่ข่า อำเภอหางดง ก็ไปอยู่ตี้หั้นก็จัดมื้นเน่อ ศรัทธา เปิ้นมีก๋านต้านผับ ทำกิจกรรม ประชุมพร้อมกั๋นนี่ก่ะนะ ถ้าว่ามีหยังเปิ้นจะจ้วยเหลือกั๋น ไฟไหม้ตะลามจ้วยหมดอะนะ วิทยุสมัครเล่นนี่นะ เปิ้นมีข่าวสารงานบุญหยังเปิ้นก็ประกาศในคืนนะ คืน ว.2 ว.8 เนี่ยนะ โดยมีสกาย 01 ต้านประธาน รองประธาน คณะกรรมการไปหมดเนาะ เป๋นสาธุเจ้า แป๋วเจ้าคณะตำบลเปิ้นนะ เปิ้นมี ว.2 ว.8 เนี่ย ศรัทธา ตุ๊ลุงนี่เป๋นตุ๊ธรรมดาก็ห้อยไปตวยเปิ้นนั่นเนาะ เนาะ ไปประชุมมา ปิ๊กมาปอแลงอ่ะ โอ้ แม่จันว่าขอโต้ษ พระครูขอแตน ก็ว่ามันอยู่ปูนอยู่งานอยู่เนาะ ก็เลยเอาต้านมหาแตนไปก่อนเนาะ ต้านมหาสมศักดิ์แตน 3 โมงไป ก็วัดพระเจ้าอมลิ้น พระเจ้าอมลิ้นนี่ก็เปิ้นจะตอดกฐินในวันตี้ 29 ตุลาเนาะ เวลา 13:39 เนาะ อันนี้ก็เปิ้นสมทบทุนในก๋านบูรณะปฏิสังขรณ์ ซ่อมแซมกุฏิโฮงตี้มันทรุดโทรมไป เปิ้นเป๋นกุฏิไม้อะ โอ้ ปลวกกิ๋นหมดว่ะนะ ศรัทธา ก็เลยประกาศหื้อเปิ้นเนาะ เอาโวยๆ หน่อยเนาะ เอาเดือนกันยาก่อน วันนี้แล้วเนาะ เปิ้นจะกิ๋นสลากหากไม้ตี้วัดดุงป่าหวายนะ วันนี้แล้วเนาะ ต๋อนเจ๊าเนาะ 9 โมงเป๋นต้นไปนะ แล้วก็วันนี้เหมือนกั๋นเนาะ กิ๋นสลากหากไม้ตี้วัดหนองเหง ตำบลสันติสุขนะ แล้วต๋อนเจ๊ากิ๋นสลาก ต๋อนบ่ายไปฟังโครงก๋านธรรมสัญจรตี้วัดโป่งจ้อเนาะ วัดของต้านพระปลัดสมบูรณ์ คุณสัมปันโน คณะสงฆ์ตำบลสันติสุข ไปรวมกั๋นเนาะ วัดโป่งจ้อต๋อนบ่ายนะ แล้วก็วันตี้ 21 กันยานี่ก็งานสลากภัตตาหารตี้วัดมงคลวารี ตำบลโข่งเป๊า จอมตอง ฟังซอของไอ้จู ขี้เหม่ง และธวัฒน์ เมืองเถิน ธวัฒน์ เมืองเถิน เจ้าของผลงานเพลงปะกั๋นตี้ป่าแหวนะ แล้วก็งานต่อไป วันนี้เหมือนกั๋นนะ ปี้น้องหลายปี๋นะ วัดดงนิมิตรน้ำดิบน้อย โดยต้านรองพิเชษฐ์ รองเจ้าคณะตำบล รองพิเชษฐ์ สิริภัทโท นะ ตุ๊ปี้เอ็มเขา เปิ้นจะกิ๋นตาน งานสังฆทานเนาะ ดงนิมิตรนะ ถวายสังฆทานน้ำดิบน้อย และวัดห้วยอ้อตวยเนาะ ต้านอาจ๋ารย์บุญนัก วรปัญโญ เปิ้นก็จะตานสังตวยวันนี้นะ แล้วก็ขอประกาศอันนี้งานบุญใหญ่เนาะ กฐินโลมนะ ศรัทธา 200 วัดเนาะ อันนี้ข่าวดีสำหรับวัดวาอารามต่างๆ เปิ้นอยู่บุญเขาบุญดอยเปิ้นก็มาหมดนะ ณ ตี้วัดมอนฤๅษี โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวีนะ ต้านเจ้าอาวาส พร้อมโดยมหารัตนอุบาสก ต้านนายก อบจ. นายกองค์การบริหารส่วนจังหวัดเชียงใหม่ คุณพิชัย เลิศพงษ์อดิศรณ์นะ นายกกอง นายกกองนี่เปิ้นก็จัดหื้อมีก๋านตอดกฐิน 200 วัดเนาะ ศรัทธาญาติโยมตังหลาย งานบุญใหญ่แต๊ๆ ปากั๋นไปหยอดเหรียญเนาะ ตั้งแต่วันตี้ 29 ไปเมื่อคืนนะ หยอดเหรียญแป๊กนึ่งก็เถิงวัด แป๊กนึ่งก็เถิงวัด เหรียญ 10 เหรียญบาท เหรียญหยังก็ได้ เหรียญ 5 ก็ได้ เอาแบงค์ 100 ใส่ก็ได้เนาะ 200 วัดนี่นะ ทำบุญตี้วัดเดียวได้ 200 วัด ปากั๋นไปเนาะ ปุโต หมอกสามปอยหลวงเนี่ย ใผจะเอาโฮงตานไปก็เอาไป เดี๋ยวประกาศป้อก๊าแม่ขายเนาะ นี่อันความเมตตาเนาะ ความเมตตาธรรมของอาจ๋ารย์พระครูสุเมธธรรมเสวี เปิ้นกระซิบหื้อตุ๊ลุงว่า ใผจะไปขาย ขายฟรีไม่เก็บค่าถา เปิ้นบ่เก็บหยังสักอย่างอะ ไปเด้อ วัดเปิ้นกว้างแหละเนาะ แล้วเปิ้นขอเมตตาว่า ขอป้อก๊าแม่ขายใส่ชุดขาวด้วยว่ะ ใส่ชุดขาวด้วยเนาะ นะ ไปจองตี้กั๋นได้เลย วันตี้ 30 ตุลาเนาะ 30 ตุลาก็ไปปักกั๋นตี้วัดม่อนฤๅษี กฐินรวม กฐิน มหากฐิน 200 วัตต์นะ โดยรัตนมหาอุบาสก นายก อบจ. คุณพิชัย เลิศพงษ์อนิสรณ์ ว่าเปิ้นก็มี ได้รับเมตตาอันยิ่งใหญ่ของเจ้าพระคุณสมเด็จพระมหาธีราจารย์ โดยในวัดโพธิ์ เปิ้นจะได้มาเป๋นประธานโดยเน่อ ศรัทธา งานนี้งานบุญใหญ่แต๊ๆ ก่ะ วัตต์ 200 วัตต์ ตุ๊เจ้าวัตต์ละห้าตุ๋น รวมเป๋น 1,000 ตุ๋นนะ ศรัทธาญาติโยมนะ โอ้ ศรัทธาจะไปก๋านตุ๊เจ้าเน่อ ตุ๊เจ้ากา ตุ๊เจ้าปันตุ๋นนะดู มากั๋นหลายๆ นะ ตี้วัดม่อนฤๅษี แล้วก็วัดม่อนฤๅษีนี่เปิ้นจะตอดวันตี้ 29 เน่อ อันนี้ก็กฐินเงินล้านเหมือนกั๋น สร้างเมรุนะ สร้างเมรุประจ๋ำ เปิ้นก็สร้างตี้วัดหั้นนะ อันนี้เป๋นลูกหลานปี้น้องบ้านม่อนฤๅษีอะนะ โอ้ อันนี้เปิ้นมีเจตนาดีแก่กล้านะ บริจาคเลยตานหื้อป้อแม่เปิ้น 1 ล้านบาทนะ แล้วก็ฮอมๆ กั๋นเป๋นเงินแสนเนาะ ล้านป๋าย เปิ้นจะแป๋งเมรุเน่อ ประจ๋ำนะ ก็ขอบคุณเน่อ ลูกหลาน ลูกหลานบ้านเฮาเนาะ หายากตี้ได้ฮอมเป๋นล้านนี่นะ สลากย้อมปี้น้องจาวยองละปูนเน่อ หนึ่งเดียวในโลกวันนี้ละเน่อนะ ต๋อนบ่ายนะฮะ ตี้วัดหลวงละปูนนะ วัดหลวงละปูนก็วันนี้ละ สลากภัตตาหาร สลากย้อมเน่อ ใหญ่ตี้สุดนะ มีหนึ่งเดียวในโลก แล้วก็วันตี้ 3 ตุลาปูนนี้ก็ต้านพระมหาสมชาติ เปิ้นจะไปเตศน์ 8 ค่ำเน่อ เดือนออก 8 ค่ำก่อนออกวาสาเนาะ ตี้สำนักสงฆ์ฮอมบุญเน่อ เอางานต่อไป ศรัทธาญาติโยมก็มี ขอเจิญโฮมทำบุญฉลองตราตั้งพระฐานานุกรม แล้วก็ฉลองตราตั้งเจ้าอาวาสวัดน้ำดิบเน่อ แล้วก็ทำบุญอายุวัฒนมงคลของท่านพระอาจารย์พระปลัดรัตตัญญูสาคร รัตตัญญูรัตนวโรนะฮะ ตุ๊ปี้อาร์มเน่อ เปิ้นได้ฮับเป๋นพระฐานานุกรมของพระเดชพระคุณท่านเจ้าคุณนะ เปิ้นก็จะมีขึ้นในวันตี้ 25 วันเสาร์ 25 กันยาเน่อ ไปร่วมมุทิตาจิตกับเปิ้นนะฮะ เปิ้นสืบจะต๋าหลวงเวลา 9 โมงเกิ่งเป๋นต้นไป ไปร่วมมุทิตาจิตกับตุ๊ปี้อาร์ม วัดน้ำดิบหลวงเน่อ 25 ตุลานะ อันนี้ก็มีทำงานนึ่งวันตี้ 15 เริ่มพูกมื้อฮื้อนี่นะ 15 กันยานี่ก็ตางวัดเหล่ามณฑา เปิ้นจะตานกุฏิสงฆ์สองหลัง แล้วก็ห้องน้ำตวย เปิ้นจะมีขึ้นในวันตี้ 15 กันยาเนี่ยเน่อ ศรัทธา 15 กันยาพูกฮื้อนะ เวลา 9 โมงเกิ่งเน่อ ก็ไปกิ๋นไปตานกั๋นนะ ต้านพระอาจารย์ธนัทธนานะ ธนัทนา วรญาโณเน่อ เจ้าสำนักเนาะ แล้วก็ต้านพระครูกัลยาณปราโมทย์ ต้านพระอาจารย์สมหวัง แล้วก็ต้านพระครูอภิวัฒนวิกรมนะ อันนี้ก็เป๋นผู้นำในก๋านกึ๊ดสร้างตวย ป้อหลวงทรงอินตาเปี้ยเขาเนาะ เอางานต่อไปก็วันนี้เดือนตุลามา วันตี้ 6 ตุลาเน่อ 6 ตุลานี่ก็เปิ้นจะมีงานต้านพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เปิ้นฉลองอายุเปิ้น 34 พรรษา 14 วันเกิดของเปิ้น 6 ตุลาเน่อ ตี้วัดดอนจั่นนะฮะ วัดดอนจั่น เอางานต่อไป ศรัทธาญาติโยมตังหลาย ก็วันสลากภัตตาหาร ก็กันยาเหมือนกั๋นเน่อ ตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก 22 กันยา ตรงกับแรม 12 ค่ำเดือน 12 นะ ใผจะเป๋นเจ้าภาพขันข้าวสำรับละ 50 บาทกู้ร้อย ป้าใผมีซองสลาก ก๋วยสลากก็ไปปู๋จาปู้นน่ะ มีพร้อมหมดอะ ชุดละ 300 บาทเน่อ ตี้วัดพระพุทธบาทตากผ้าวันตี้ 22 แล้วก็งานธรรมสัญจรระดับอำเภอ เปิ้นจัดขึ้นตี้วัดพระธาตุดอยน้อย ตุ๊ลุงก็เขียนผิดไปนะ สุมาเด้อ ว่ากันยาว่ะ เป๋นว่าตุลาปู้นเน่อ ตอคอ ตอคอ ก่อนออกวาสาแล้วหนึ่งศีลน่ะนะ 3 ตุลานะ ก็ไปฟังพระธรรมเทศนาจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัยวรมหาวิหาร เปิ้นจะได้มาแสดงธรรม ในวันตี้ 3 ตุลาเน่อ ตี้วัดพระธาตุดอยน้อย อันนี้ของคณะสงฆ์อำเภอดอยหล่อทั้งหมดเลย เปิ้นก็จะมีก๋านแจกของ มีรถถีบเป๋นต้นเน่อ ก็มากิ๋นมาตานมาร่วมฟังธรรมกั๋น งานต่อไป 18 กันยานะฮะ 18 กันยาก็เปิ้นจะมีธรรมสัญจร บวรร่วมใจ 13 นาฬิกาเป๋นต้นไป ภาคบ่ายเนาะ สำนักสงฆ์ฮอมบุญเนาะ ป่าไม้แดงดอยสะเก็ด หลวงพ่อมณิษฐ์ฝากประกาศมาเนาะ งานต่อไปนะ ก็อันนี้เดือนพฤศจิกาละ ก็เจิญร่วมทำบุญตอดกฐินนะฮะ ตี้วัดดอยแดน ตำบลเหล่ายาว อำเภอบ้านโฮ่ง ในนามของท่านพระครูสุทัศน์ ธนัญชโยนะ เจ้าอาวาส แล้วก็ตังป้อหลวงเขา ป้อดุลเขา ป้อหลวงสิงห์คำ บางคมเนตรเขา เปิ้นจะแป๋งบูรณะปฏิสังขรณ์ มีประธานปี๋นี้ก็ประธานกฐินก็คุณอาภาพันธ์ อาภาพันธ์ แก้วอิ่ม พร้อมคณะเนาะ นะ แล้วก็วันตี้ 6 พฤศจิกาเหมือนกั๋นเนาะ เจ้าก็ดอยแดน 6 พฤศจิกา แล้วก็อันนี้ก็ 6 พฤศจิกา ทอดกฐินตี้วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง ต้านพระอาจารย์วรรณชัย ชยานันโทเนาะ เปิ้นสร้างพระธาตุเจดีย์ 6 เหมือนกั๋น 6 พฤศจิกานะ เอางานต่อไป อันนี้ 5 พฤศจิกาก็ตี้วัดหนองเหง วัดหนองเหง ตำบลสันติสุขนี่ เปิ้นจะมีงานฉลองอายุวัฒนมงคลครบ 60 ปี๋ว่ะ ของท่านพระครูวรธรรมนาถ แล้วก็ตอดกฐินงานบุญใหญ่เนาะ 5 พฤศจิกานะ ไปปะกั๋นตี้วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อเฮาเนี่ยนะ แล้วก็วันตี้ 24 ตุลาก็งานบุญกฐินตี้วัดพระธาตุดอยหล่อเนาะ วัดพระธาตุดอยหล่อก็เปิ้นซ่อมแซมกุฏิโฮงโหล่งตวยนะ แล้วก็ 5 พฤศจิกาเนาะ ก็งานบุญกฐินตี้วัดทุ่งโป่ง อำเภอเมืองปาน ต้านพระมหาสมชาติ ชาตปัญโญนี่เปิ้นจะสร้างกุฏิเนาะ แล้วก็สร้างห้องน้ำหยังตวย ทุกวันตี้ 23 นะ ญาติโยม เปิ้นก็จะมีงานบุญ ทำบุญอุทิศไปหาครูบาเนาะ ตี้วัดศาลา ตำบลน้ำแพร่ โดยเมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมกับคณะศรัทธา ก็ทำบุญอุทิศถวายให้กับครูบาเจ้าอินตา กตปุญโญ หลวงปู่ครู ท่านพระครูพิพิธปุญญาภิรักษ์เนาะ ทุกวันตี้ 23 นะ เป๋นวันกตัญญู ไปฟังเตสน์เมื่อคืน ฟังสวดพระอภิธรรมกั๋นเนาะ วัดหัวห้วยเปิ้นจะมีงานตานวิหาร แล้วก็งานบุญกฐินตวยเนาะ เกิดขึ้นในวันตี้ 23 24 23 นี่ก็เป๋นวันบวงสรวง แล้วก็สวดมนต์ตัน กวนข้าวติ๊บกั๋นเนาะ คืน กลางคืนนะ เตสน์ธรรมทั้งสามผูกตวยกั๋น สวดเบิกตวย แล้วก็ 24 ตอนเจ๊าก็ไขต๋าพระเจ้า เบิกเนตรนะ ตี้วัดหัวห้วย ตำบลหนองยวง อำเภอเวียงหนองล่องนะ โดยพระอธิการพัทยา ประภัสโร พร้อมกับคณะศรัทธาหัวห้วย เปิ้นจัดตาน แล้วก็วันตี้ 6 พฤศจิกาก็งานบุญกฐินตี้วัดสันเหมิง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ของท่านพระครูนันทบุญญาเขต อาจารย์สลีบุญเติม เจ้าอาวาส แล้วก็ต้านพระอาจารย์เน้นหลักนะ ปัญโญนันท์ พ่อกำนันวิวัฒน์ ปัญโญยอด โดยปรามติบ ก็เปิ้นจัดตานกั๋นเนาะ วันตี้ 6 พฤศจิกา 6 พฤศจิกาเหมือนกั๋นเนาะ 6 พฤศจิกาก็กฐินตี้วัดสำนักสงฆ์ฮอมบุญป่าไม้แดง ป่าไม้แดงตวยเนาะ ตี้หลวงพ่อมานิตนะ 7 พฤศจิกา 7 พฤศจิกาเนาะ ก็เจิญร่วมงานบุญใหญ่เททองหล่อพระพุทธรูปเจ้า ตี้วัดเหล่าป่าตาล อำเภอแม่แจ่มเนาะ โดยเมตตาธรรมอาจารย์พระครูปลัดบดินทร์ ศีลสังวโร อาจารย์เบิ้มนะ เปิ้นจะมีก๋านหล่อคณะสงฆ์คืนสีขาวไปกั๋นหมด 7 พฤศจิกาเนาะ นะ ตี้วัดเหล่าป่าตาล อำเภอแม่แจ่ม ประกาศก๋าง เปิ้นประกาศทั้งตั๋วตวยโต 16 พฤศจิกาเนาะ 16 พฤศจิกา เฮ้อ ไปใจ๋นะ อันนี้ก็ผิดฮะ 16 ตุลาเนาะ ตุลา เออ งานของตั๋วเก่า 16 ตุลาก็ทอดกฐินตี้วัดพระธาตุดอยน้อยเนาะ พระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่นะ 16 ตุลาคมนะ 16 ตุลาคมตี้วัดพระธาตุดอยน้อย อันนี้ก็สร้างวิหารเหมือนกั๋นเนาะ สะงักมาได้ 3 ปี๋อะ เพราะว่าโควิดอะเนาะ แล้วก็วันตี้ 11 กันยาเนี่ยเนาะ เฮ้อ เสือแน่ๆ เอาละ ผิดละ 11 ตุลาเนี่ย โอ้ ตุ๊เฒ่า คนเฒ่า เดี๋ยวนะ ตุลากั๋นเนาะ เออ 11 ตุลานี่ก็ตักบาตรเทโวโรหณะ วันตี้พระพุทธเจ้าเปิดโลกนะ ตี้เชิงบันไดนาควัดพระธาตุดอยน้อย มาเนาะหลวงเนาะ มากิ๋นมาตานตวยกั๋นนะ ใผจะเอาน้ำชากาแฟมาเปิดโฮงตานอย่างกู้ปี๋ก็ได้ตลอดเวลาเนาะ วันตี้ 11 ตุลา วันออกพรรษาพอดีอะเนาะ ตี้วัดพระธาตุดอยน้อยนะ ใผ พระสงฆ์ 108 รูปเน่อ แต่ไปมาตะหื้อหมู่นะ ตึงสองฝั่งปิ๊งนี่มาหมดอะเนาะ แล้วก็วันตี้ 12 นะ วันตี้ 12 ตุลาก็งานบุญกฐินตี้วัดเหล่ามณฑา ตี้วัดเหล่ามณฑา แล้วก็เปิ้นจะมีก๋านวางศิลาฤกษ์สร้างศาลาก๋านประเรียนตวย งานนี้ก็งานบุญใหญ่เน่อ ศรัทธาเน่อ ตี้วัดเหล่ามณฑานะ 13 ตุลาก็งานบุญกฐินตี้วัด ตานศาลาก๋านประเรียนตวยหลังใหญ่นะฮะ วัดสันต๋อ วัดทุ่งเศรษฐี ตะปู๊นน่ะ เวียงป่าเป้าปู๊นน่ะ เจ้าภาพเดียวกั๋นนะ แท็ดๆๆ กั๋นไป ตี้จะประกาศไปนี่เจ้าภาพเดียวกั๋นหมดเน่อ ตี้เหล่ามณฑานี่ปุณณนิธีกั๋นเนาะ ปุณณนิธี ตระกูลปุณณนิธี 14 ตุลานี่ก็เปิ้นจะตอดกฐินตี้วัดสันกาวาน ตำบลแม่ก๊าเน่อ แล้วก็มีก๋านวางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวยตี้วัดสันกาวาน ตำบลแม่ก๊า อำเภอสันป่าตอง วันตี้ 15 ตุลาก็ 15 ตุลาก็งานบุญกฐินตี้วัดสันตึง ตำบลข่วงเปาเน่อ อำเภอจอมตอง ก็พร้อมกับวางศิลาฤกษ์พระธาตุเจดีย์ตวย สร้างเจดีย์ตวยเนาะ 16 ตุลานี่ก็เปิ้นจะมีงานบุญกฐิน แล้วก็วางศิลาฤกษ์พระธาตุเจดีย์ตี้วัดสบแจ๋มฝั่งซ้าย ตำบลบ้านแปะ อำเภอจอมตองเน่อ 7 พฤศจิกาก็งานบุญกฐิน งานบุญกฐินตี้ปู๊น วัดบ้านโป่ง ตำบลหางดง อำเภอฮอด แล้วก็วางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวย ตระกูลกิ่วแก้วนะ แล้วก็วันตี้ 24 กันยานะ เดือนนี้นะ อันนี้ เดือนนี้ก็เปิ้นจะมีก๋านทำบุญถวายสังฆทานประจ๋ำปี๋ เดือน 12 ตวย ณ ตี้วัดปากทางเจริญตานพัดลุมเน่อ ไปร่วมบุญกิ๋นตานตวยกั๋นเน่อ ศรัทธานะ ตี้วัดปากทางเจริญนี่ก็วันตี้ 24 กันยา ในเมตตาอาจ๋ารย์พระครูอภิวัฒนวิกรมนะฮะ แถมกำนึ่ง ศรัทธาญาติโยมตังหลาย กราบอาราธนานิมนต์ แล้วก็เชิญศิษยานุศิษย์ ในวันตี้ 28 เน่อ 28 กันยา ปลายเดือนนี่นะ 65 นี่นะ เนื่องในโอกาสนะ ฉลองอายุวัฒนมงคล 80 ปี๋ พรรษา 60 นะ ในพระเดชพระคุณหลวงป้อเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ วัดเจ็ดยอดพระอารามหลวง เปิ้นจะมีก๋านทำบุญเน่อ ทำบุญฉลองอายุวัฒนมงคลของพระเดชพระคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ ในวันตี้อัน 28 เน่อ 28 กันยาเนี่ย ก็ไปร่วมมุทิตาจิตเน่อ แล้วก็วันตี้ 18 เน่อ 18 กันยานี่ก็โครงการธรรมสัญจรจะเปิดขึ้นในตี้วัดสันกาวานเน่อ วัดสันกาวาน ตำบลแม่ก๊า คณะสงฆ์ตำบลต้าวัง ตำบลแม่ก๊ากั๋นเนาะ พร้อมกับต้าวังเปล่า โดยไก๋ๆ หิมๆ ไปฟังกั๋นเน่อ อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นจะไปแสดงธรรม แล้วก็ตี้วัดจำลองตวยเนาะ อำเภอแม่วาง วัดจำลองนี่จะมีขึ้นในวันตี้ 11 เหมือนกั๋นเน่อ ภาคค่ำนะ ตี้วัดจำลอง โครงการธรรมสัญจรนะ แล้วท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นจะไปแสดงธรรม จะไปเตสน์ธรรมนะ ฉะนั้นก็ศรัทธาญาติโยมใก้ตี้ไหนก็ไปตี้หั้น ก็ขอโต้ษขอโพยตวยเน่อ ตี้ว่าบ่ได้ประกาศ มีทำอยู่ แต่ว่าเวลามันจะบ่มีแล้วเนาะ แต่ว่าใก้ตี้ไหนก็ไปตี้หั้น วันนี้ก็ท่ามกลางฝนตกเน่อโลงเน่อ เอาจ่องเอาเน่อไปวัดนะ อย่างตี้บนดอยนี่กั๋นขี่รถยนต์มานี่ก็ตึงบ่ได้ มันอยู่บนดอยอะ ได้แต่เตียวขึ้นมาก็บ่ใจ้อะ แล้วก็วันนี้ก็กิ๋นตานงานบุญหลายตี้ ขึ้นไปก็ไปจองตี้ในศาลาเน่อโลงเน่อ แต่มันในบุญศาลาอย่างวัดอรัญญวาสดงป่าหวายเนี่ย โอ้ย ศาลาเปิ้นกว้างนะ ศาลาวัดเปิ้นกว้าง ศาลางาม ตังหุ้มไม้หุ้มตอกก็เปิ้นก็กางเต็นท์เนาะ กางเต็นท์กางสังกั๋นไป ขอบคุณตังแม่แดงอัมพร แตนดอกไม้นะ ตักมาตังไลน์นะ คุณยายจันทร์เรือนใส จากเวียงต้ากานตวย นิกรชัยน้อยจากหนองล่องหนึ่งตวยเน่อ ฝนตกคืนหนึ่ง ตุ๊ลุงหลับดีหอ หลับดีเต๊อะนะ แล้วก็แม่ชีจินพานีอู่ทองตวยนะ คุณโยมนวลนิช ชวชาติ ฟังอยู่ ณรงค์ โอ้ ปี้อ้ายใต้โหเน่อ ป้อเล้งณรงค์ กิติวงศ์ ฟังจากเมืองฝาง ฝนตกคืนหงโด ฝนตกก็หลับดี คุณแม่ชีกันธนิชัยยะนะ จากเวียงป่าเป้า ชมรมสกาย 71 ด้วยเน่อ คุณแม่ชื่นใจ ไพวัน ปางน้ำพุดอยสะเก็ด กราบไหว้สาตุ๊ลุงฟังอยู่จ้ะ วราดร วราดรนี่เปิ้นอยู่ปุ้น ดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่เน่อ แต่บ่ได้โทรนะ ฟังเพลงม่วนดี แม่หลวงสายฝน จันทร์กุณนะ จากหนองผาขาว ปี้น้องหลายปี้นะ แม่แดงอำพร แตนดอกไม้ แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เจ้า จากหนองหานน้ำบ่อโลงเน่อ สะพานบุญเหมือนกั๋น แม่ครูทองคำ ทิวงศ์คำ อันนี้เปิ้นเป๋น อสม. ตวยนะฮะ อรุณสวัสดิ์เจ้า วันนี้ก็มีบุญแถมวันนึ่งตี้มีลมหายใจ๋อยู่ สโลแกนของเปิ้นนะ มีลมหายใจ๋แถมวันหนูนะ ก็ดีละ ป้อหลวงมงคลนะฮะ มูลชีพนะ ป้อหลวงมงคลนี่ก็อยู่หนองเกิด หนองเหงือก สุมาเน่อ หนองเหงือก คือกำลังใจ๋ตุ๊ลุงมาตลอดนะ ฟังอยู่เน่อครับนะ ฝนตกขนาดครับ แต่กะตอนนี้ก็ตกเน่อ ป้อหลวงเน่อ แม่ครูธัญญา กศน. จากผะสิงห์ตวยนะ ตังในเวียงเจียงใหม่นะ กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่นะ ว.2 ว.8 60 ผู้ใหญ่ คุณแม่สิรินทิพย์ บุญเลิศนะ กราบไหว้สาตุ๊ลุงฟังอยู่นะเจ้า จาก กทม. จันทร์แสงเลี่ยม โอ้ สุมาเน่อ ป้อจ๋ารย์ เปิ้นเป๋นจ๋ารย์ว่าขอทาเน่อ เปิ้นเป๋นจ๋ารย์นะ ว่านั้นจะธรรมดานะ 60 ผู้ใหญ่อะนะ กำนันเป๋นจ๋ารย์ แล้วก็บ้านสวนดอยหล่อตวยเน่อ แล้วก็โยมยุพิน หอมมาลา ปี้น้อย จากแม่หยวกตวยเน่อ แม่หยวกก็หน้าศาลากลางจังหวัดเจียงใหม่ ป้าทิม ป้าทิมป่าแดด ฟังอยู่เน่อเจ้า ฝนตก ศรีวิไล ศรีวิไลก็ฟังอยู่ วิชา เจ้าอธิการวิชา สุจินโนนะ ตุ๊ปีชาไหว้สานะครับเน่อ เอิ้นไปตังป้อครูสุทัศน์ กันทวัง โดยป้อครูเฮาน่ะ เป๋นจ๋ารย์วัด วันนี้ก็ไปวัดเน่อ ก็เป๋นจ๋ารย์ก็ต้องไปวัดนะกะ เอิ้นไปตังไอ้พงษ์เน่อ ไอ้พงษ์บ้านแซม เอิ้นไปตังงานจอมยุทธสองแผ่นดินตวยเน่อ เปิ้นจะมีงานบุญใหญ่เน่อ จอมยุทธสองแผ่นดิน แล้วก็มีแม่สุทัศน์ ดีมูล แม่สุทัศน์ ดีมูลนี่ก็อยู่แสนพรหมทุ่งปี๊นะ สลีบุญเติมตวย สลีบุญเติม ปี้อ้ายบรรจง กันทวงศ์เน่อ อันนี้กราบไหว้สาตุ๊ลุงครับ ฟังอยู่เน่อ จากตัวแทนน้ำดิบเหนือ อาจารย์นิพนธ์ คนโคราช อยู่พระธาตุดอยสะเก็ดเน่อ ดอยสะเก็ดนะ แม่สมผัส อันนี้ก็อยู่แม่ย่อยสันทรายนะ อันนี้ตุ๊ลุงได้กล่าวไปแล้วเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปว่านี่เวลาบีบไปหน่อย เว้ยเนี่ย เวลาหลายหน่อย จะเปลี่ยนบรรยากาศเน่อ ท่ามกลางฝนตก ตังใดฝนตกพ่องจายนะ จะถามเอาอย่า โทรก็เข้ามาตี้เบอร์ 089 955 6506 เน่อ นะ ส่งกระแสเสียงไปตังป้อครูเก่าตวยเน่อ อาจารย์ป้อครูศรีนวล แก้วสุขตวยนะฮะ ป้อครูเก่าตุ๊ลุงแถมท่านนึ่ง 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือ เจริญปอน เจ้า ไหว้สาเจ้า เจ้า วันนี้ก็วิญญาณเขาก็เข้าเนาะ ต๋อนตี้ 4 มันแบ่งเป๋นหกต๋อนกั๋นนะเจ้า ถ้าใผใค่ฟังต๋อนเดียววันติ๊ด วันพูก เที่ยงเถิงบ่ายโมงนะเจ้า ก็ร้านนั้นลงก็จะออก 96 นะเจ้า รวดเดียวจบเลยนะเจ้า วันนี้วิญญาณปันปอนเนาะ เจิญ 12 เป็ง ลูกหลานตังหลาย ป้อแม่ของนายปันปอนหื้อเจ้า ลูกๆ หลานๆ ตี้ต้านพวกเขา ป้อแม่ของเจ้ามารอตึงวัน ลูกต้านหื้อแล้ว ลูกแก้วลูกขวัญอยู่สุขตึงวันตลอดจาติเจ้า มีเข้าของเงินทองตี้เจ้า เงินทองไหลเข้าตึงวัน เคราะห์ปี๋เคราะห์เดือนอย่าเข้ามาหวัน อย่ามาพัวพันมาหวันถูกต้อง อยู่ดีมีสุขเน่อหมู่ปี้น้องตี้อยู่เขตของเมืองไทย จักขึ้นตางเหนือหรือจักล่องใต้ หื้อมีโจคชัยนักๆ จักอยู่จักไป หื้อมีคนฮัก มีแต่คนฮักชมเชย หื้อร่ำหื้อรวย ลูกฮักแม่เหย แม่ก็จักเลยลาลูกนะเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่า ตะกี้ตุ๊ลุงว่าแท็ดแท็ดไปนะเจ้า ภาษาไทยแปลว่าติดต่อกันไปนะเจ้า วันพูกเที่ยงเถิงบ่ายโมง ต่อลานนั้นลงออก 96 เน่อเจ้า วิญญาณ ของพวกเขาเจ้า ไหว้สาเจ้า แท็ดแท็ดกั๋นไป แท็ดแท็ดกั๋นไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่ทิม แม่ทิมจ้ะ เออ แม่ทิมเนาะ ฟังแต่เจ๊าแล้วนะเจ้า ป่าแดด วันที่ 10 เจ๊าไปตานข้าว ไปวัด ลงเลย เออ ไปวัดตานขันข้าวขันน้ำเน่อ เจ้า ยินดีป้าทิม แม่ทิมเน่อ เจ้า สาธุ สาธุ 089-955-6506 เจริญปอน ไหว้สาครับ น้องเบล ครับ อยู่กาดแล้วครับ เถิงกาดตั้งแต่ตี 3:50 แล้วครับ ดีแล้ว ดีแล้ว ขอบคุณเน่อ สาธุ เป็นกำลังใจให้ครับ สาธุ สายต่อไป เจริญปอน นมัสการครับ น้องกบกับน้องเบลมาแล้ว อ๋อ น้องกบมาแท็ดกั๋นเลยเด้อ ครับ น้องกบ แม่ริมฝนตกเลย โอ้ ตกเตื้อ กู้เตื้อได้ สาธุ สาธุ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่สีทอนเนาะ ฝนตกเออ ตกเจ้า ตกสิ เออ เหมือนกั๋น อันนี้ตก อันนี้เม็ดหนาเหมือนกั๋นเน่อ หนองบัวไชยปราการ ตกขึ้นห้องอะ ตกสิอะ เออ ตื่นแต่เจ๊าแล้ว หุงข้าวหุงป๋าเจ้า ไปวัดอะ เออ แต่กะวันเนี้ยไปวัดตานขันข้าวขันน้ำกั๋นเน่อ เจ้า ไปทำบุญ สา ตานขันข้าวตุ๊ลุง วันนี้เข้มข้นวันนี้นะ เจ้า เป็นไร ชัดเจนดีนะ วันนี้นะตุ๊ลุง สาธุ สาธุ พระบาทอุดมชัดเจนดีเนาะ อ้าว 089-955-6506 เจริญปอน ครับ โอ้ หลวงพ่อกฤษเนาะ ใช่แล้ว แม่นแล้ว ปางโม่ ปางโม่ เออ ตกหน่อยๆ แล้ว ฝนตกนะหลวงพ่อนะ กำลังจะลงเนี่ย เออ แตกๆ ไม่ค่อยหนักอะ เออ สัญญาณยังไงไม่รู้ มันไม่ค่อยชัดเนาะ เออ ฝนตกอะ เล่น เล่นกระจกอะ ฝน วิทยุไม่เกี่ยวด้วยเหรอ มันก็เกี่ยวกับอันน่ะ มันระบบอินเทอร์เน็ต มันจะ วันนี้มันก็ชัดนะ วันนี้ค่อยชั่วหน่อย เมื่อวานนี้แย่เลย เออ เอา เออ ครับ ครับ ไหว้สาครับ สาธุ สาธุ หลวงพ่อกฤษก็ติดตามตลอด ครับ เจริญปอน วันนี้ติดแล้วบ่ นมัสการเจ้า เออ ตุ๊ลุง แม่จันสม อุ้ย ฝนตกค่อยหมดเนาะ เออ ถ้าตี้ไหนก็ ตูกั๋นหมดอะ ทึกๆ หมดอะ นี่สองคืนนอนค่ำแล้วเนี่ย เดี๋ยวนี้ก็ตึกอยู่อะ เออ นั่นกะ นั่นกะ จะไปวัดนี่เปียกหมดเลยนะ เออ ก๋างจ่อง ตุ้มพยายามขี่รถเครื่องนะ ไปวัดนักเปียกหมดอะ จะไปตานธรรมวันเนี่ย โอ้ ดีกะ ดีกะ เจ้า ตาน เพื่อกำลังใจนะตุ๊ลุง โอ้ ขอบคุณแม่จันสมเนอะ นมัสการเจ้า เจ้า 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 นมัสการเจ้า แม่จันสมมานี่จักแม่อายมาแล้ว ฝางยังมา เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฝนตกขึ้นห้องเหมือนกั๋น เออ อันนี้แม่หยังก่อ เออ แม่อุ้ยสาว อุ้ยสาวคุ้มกะบันเนาะ นี่ฟังเทศน์ฟังธรรมไหว้พระ แผ่เมตต๋าตุ๊ลุง ฝนตกหมดเลย ดีกะ ดีกะ เออ ดีแล้ว ดีแล้ว เออ อนุโมทนาตวย โอ้ นะ วันนี้ทำกั๋นใหญ่กั๋นโหลงอะ เป๋นเจ้าภาพโหลงหมดอะ โอ้ มันก็รับ เจ้าภาพในนาม เจ้า ไหว้สาเจ้า ขอบคุณเจ้าแม่ สาธุ สาธุ 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่หลวงอะ แม่สายทอง โอ้ ไหว้พระเถอะ แม่สายทอง เสียงเหมือนแม่หลวงสายฝน ไปงานนั้น ศพมันนั่งผ้ามาแต่ว่าเมื่อค่ำไหน อ๋อ ไปนอนข้างล่างไปได้เพิ่งวายสี่คืน โอ้ย ก๋านเนาะ ฟังตึงวันเหมือนกั๋นตุ๊ลุง ดีแล้ว ได้ไหว้พระแสงใส่บาตรโดย กิจกรรมเนาะ แต่แล้วใจ๋แล้ว สาธุ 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 เจ้า แล้วอกแล้วใจ๋เนาะ วันนี้ก็ฟังพระบาทแถมเด้อ 106 เจริญปอน ไหว้สาเจ้าตุ๊ลุงนัน ชัยวัฒน์ อุ้ย อินเนาะ เจ้า แม่สาบเสมิง ตุ๊ลุงนัน ติดตามเนอะตุ๊ลุง เออ ดีกะ ดีกะ ครับ แม่สาบ ไปวัดเนอะ เออ เจ้า เออ ก๋างจ่องก๋างสังเฮเนาะ ขอบคุณนะ เจ้า อุ้ยอินเนอะ บุญฮักษาตุ๊ลุงนะเจ้า สา ธุ บุญฮักษา เออ ว่า แม่สาบเสมิง เจริญปอน ไหว้ ว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ จากลำปาง แม่น้อยอุตุดีเจ้า บ้านไร่นาน้อยเจ้า ฟังแม่ตี 3 นะเจ้า เออ แม่น้อยเนาะ เจ้า อุตุดี จะตื่นละ จะนึ่งข้าวจะไปวัดละ เออ เออ นั่นกะ อัน วันพูกเปิ้นก็ตานแล้วเนาะ เจ้า วันเนี้ยเนาะ เออ วันเนี้ยกะ วันเดือน 12 อะ วันใดก็ตานได้ เจ้า ตึงเดือนก็ ตึงเดือนดับอะเนาะ เจ้า อันจะว่าตึงเดือนเนี่ย มันตึงหมดอะ ตึงปี๋อะ เจ้า วันเนี้ยเปิ้นปล่อย เผยสีมาหากิ๋น เจ้า เออ ปล่อยหยาดปล่อยนึ่งมา เปิดละจ้ะ ขอบคุณนะแม่เน่อ เจ้า เจ้า สาธุ ไหว้สาเน่อ ตุ๊ลุงเน่อ บุญฮักษา บุญฮักษา เจริญปอน เจ้า ไหว้สาเจ้าท่านนั้น แม่จันทร์ศรี เออ แม่จันทร์ศรี ชัดเจนดีนะเจ้า ฝนตกสิๆ นั่นกะ ฝนตกดีแต่กะ สุขา เจ้า เออ สุขา เออ ยินดีนะแม่เน่อ แม่จันทร์ศรี สุขา แจ่งโหลิน เจริญปอน นมัสการเจ้า อ๋อ อันยายเนาะ เออ ยายพร โอ้ เออ ได้ยินน่ะ ชัดเจนดีเหรอ เจ้า ฟังไปหลับไปเนาะ ฝนตกเหรอ ฝนตก เฮ้ย วันนี้ฝนตก คือ โอ้ ฝนนี่ตกแต๊ มาขอนตังปีแล้ว วันนี้ฝนตก ฝนตกเลย ดีอะ ดีอะ ไปวัดมันเปี้ย ดีอะ มันเมื่อคืนก็ตกอะ แล้วเมื่อเจ๊านี่มันตก โอ้ อันนี้นี่ตื่นมาก็ตกอะเหรอ ได้กางจ่องมาเนี่ย เจ้าบอก ลุงเทศน์นี่เหรอ เออ ได้ยินเตะอยู่เนาะ บ่ายโมงละ เออ ฟังเพลงน่ะ เออ ดีละ ดีละ ฟังเพลงไปเน่อ ขอบคุณยายจะ อ้าว ยายพร เออ แล้วเนาะ มีงานเดี๋ยว เออ มีกั๋น วันตี้ 3 ตุลา เปิ้นจะมีก๋านฟังเตสน์โครงการธรรมสัญจรนะกะ บ้องบัวแดง จะจดน้อยๆ เออ เราไม่ต้องไปห้อง ยินดียายพรเน่อ สาธุ จ้า 089-955-6506 วันเสาร์ตะบึ้นแลงก็เข้ามาอยู่เน่อ 6 โมงเถิง 2 ทุ่มอะ เจริญปอน ข้าพเจ้าตุ๊ลุง แม่สมผัสเนาะ เจ้า ฟังอยู่เจ้า ฝนตกเหรอ ตำบลอะไรแม่ อ๋อ ฝนตกเหมือนกั๋นเจ้า ฝนตกเจ้า แม่ย้อยสันทราย เจ้า ฟังแต่เจ๊าเลยนะเจ้า นี่ก็ตี้บ้านแม่ กำลังนึ่งข้าวไปวัดจะไปตานนึ่งข้าวอยู่ อ๋อ ดีก่ะ ดีก่ะ ตานโก้ข้าวโก้น้ำเน่อ สาธุ เออ เดี๋ยวขอบคุณหลายๆ กราบไหว้สาเจ้า 18 กันยา แถมตี๋เนาะ วัดโบสถ์น้ำดิบนะ ท่านอาจารย์พระปลัด พระครูปลัดทนง ชยาพลโน เปิ้นจะมีธรรมสัญจร อาราธนานิมนต์ท่านพระครูใบฎีกานะ สมศักดิ์ ปิยธรรมโม มาเตสน์ คืนวันตี้ 18 เนาะ คณะสงฆ์ตำบลน้ำดิบ โดยท่านพระครูสถิตสรคุณนะฮะ เจ้าคณะตำบลพร้อมคณะสงฆ์ เปิ้นจัดธรรมสัญจรตี้วัดโบสถ์น้ำดิบนะ ตำบลน้ำดิบ เจริญปอน เจริญปอน ครับ นมัสการลุง โอ้ ปอหนานอานันต์ ครับผม อยู่เวียงสา จังหวัดน่าน เอาอยู่เด้อ ปอหนานอานันต์แหละ เออ เดี๋ยวจะไปตานสลากแล้ววันนี้ กิ๋นสลาก โอ้ กิ๋นสลากอะ ครับผม อุ้ย จะได้ใค่ไปอ่านศีลทำบุญแน่ ได้แต่หนาวนะ นิมนต์ครับ นิมนต์ ไหว้สาเน่อ โอ้ ฟังอยู่นะครับเน่อ อำเภอเวียงสาเนาะ ครับผม วันนั้นว่าอำเภอเปิ้นผิดอะ ว่าอำเภอแม่สวยว่ะ อำเภอเวียงสา นานเหมือนกั๋นน่ะ ปอหนานอานันต์เน่อนี่นะ เจริญปอนแม่ ไหว้สาเจ้าตุ๊ลุง เออ แม่หลวงอะ เจ้า มาแล้ว แม่หลวงสายฝน มาท่ามกลางสายฝน เออ หนองผาขาว หยุดเม็ดแหละ เออ นั่นก็ป้อมหยุดเม็ดอะ โอ้ เป๋นนี่ลำเหลือง ม่วน จอเต้าอี้ลำกับ โอ้ ม่วน แต่มันเปิงดีนะ กับกลางสาแหละ แม่น กันว่ากลาง เอาใจตุ๊ลุงเน่อ ยินดีเน่อ แม่หลวงเน่อ เจ้า สาธุ สาธุเจ้า กันกลางสาเนี่ย ปี้ขุนมุ่งมุ่งเนี่ย โอ้ หนักแก่ เจริญปอน ครับ ไหว้สาตุ๊ลุง แม่บุญพินเนาะ แล้วแม่บุญพินทำกิจกรรมตังตุ๊ลุงตั้งแต่ตี 3 ตั้งแต่เจ๊าค่ะ บ่ได้หลับละเน่อ เออ นั่นกะ จะแล้วเน่อเจ้า ดีกะ ถวายเป๋นก๋ำลังใจ๋ ถ้า 200 วัตต์มันก็จะร่วมทำบุญเจ้าตุ๊ลุงอยู่เน่อ โอ้ เดี๋ยว เดี๋ยว ขอบคุณหลายๆ นะแม่เน่อ เจ้า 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 สาธุ โรงพยาบาลลานนานะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอนันปันมาแล้ว ปออาจ๋ารย์ ครับ สายแน่นแต่แน่นว่าเนาะ อินมาก ฟังอยู่เน่อครับ เออ ฝนตกอะปอนัน ปู้นน่ะเนาะ ตกกะค่ำ เดี๋ยวตกกะย่ำเอียน แต่ตกขึ้นห้องอะ นั่นกะ ต๋อนนี้ก็อันน่ะ ตกขึ้นห้องนะ ครับ ครับ ถ้าดอนชัยเนาะ ฟังอยู่เน่อครับ ขอบคุณนะปอเน่อ ครับ สาธุ ครับ ครับ ฝากไหว้สาบารมีธรรมท่านพระครูด้วยเน่อ ท่านพระครูวีรกิจสถาพร ไหว้สานะครับเน่อ เจ้าคณะตำบล ลูกของอันหลวงพ่อ แล้วลูกของปอหนาน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า โอ้ ปี้น้องชัยปราการมาทำละ กดตั้งแต่ตวยก้นนั้น ยายน้อยละ มาลงบ่าเดี่ยว อาทิตย์แรกก็ดีเลยจ้ะ ฝนตกบ่หยุดเต๊อะเจ้าตุ๊ลุง ตั้งแต่ว่าเมื่อค่ำเจ้า แม่นน่ะ แม่นน่ะ ฝนตกหนักแต๊ก่ะ เจ้า อันนี้ก็ ยังบ่ยั้งเต๊อะเจ้า เออ ค่ำว่าก็ตกแล้วเนาะ แล้วมันคืน เจ้า ตื่นมาก็ตึงตกหั่นน่ะ เจ้า ขอบคุณ ฟังอยู่เจ้า เน่อ ตุ๊ลุง สาธุ เจ้า ไหว้สาเจ้า สาธุ แม่สาวรักษ์เน่อ เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ เหลือแถม 5 นาทีเน่อ จบจากตุ๊ลุงก็ วันนี้วันเสาร์ฟังท่านพระอาจารย์นิคม กิจจสาโร เสียงธรรมจากวัดจันทน์เน่อ วัดจันทน์ วัดจันทน์ แล้วก็วันนี้วันเสาร์ 6 โมงเถิง 7 โมงก็ฟังท่านพระมหาสมชาติ ชาตปัญโญนะ เจริญปอน กราบนมัสการครับตุ๊ลุง อ๋อ เป๋นหนานจันทน์เนาะ ครับ เออ ผม เป๋นหนานจันทน์ โอ้ ป้อจ๋ารย์โน่นน่ะ ป้อจ๋ารย์เนาะ นอนฟังมาลัยโผด มาลัยโลดผลน่ะ ครับผม หนองเขียด หนองเขียด ครับ กราบนมัสการครับ ตุ๊ลุง ไหว้สาครับ ไหว้สา อ๋อ ยินดีเน่อ เป๋นหนานเน่อ สาธุครับ ครับผม โต้ ว่าเปิ้นรับหน้าตี้เป๋นจ๋ารย์โต้ ตี้พระเจ้าอมลิ้น พื้นตี้ของสกาย 02 เจริญปอน ไหว้สา กราบนมัสการ โอ้ ซ่อมเสียงดีๆ เน่อ เออ เออ ครับ ไหว้สานะครับ ลุงพี่ครับ ตุ๊ปี้สมเพชร เออ ตี 2 แล้วแหละ ฟังเพลง ตื่นเจ๊าละ เออ ใช่ วันนี้เขาปล่อยอะ ปล่อยญาติ ที่มีญาติและไม่มีญาติ เออ ได้กับลองลอยด้วยเนาะ ก็ เดี๋ยวก็เปิดไฟเต็มศาลาแหละ รอญาติโยมแหละ โอ้โห ตื่นเจ๊าได้กะ ลาบวชตี 2 ตื่นแล้วครับ ลุกมาละ เออ ทำภารกิจส่วนตัว หลวงพ่อกำลังหลับนี่หว่า โอ้ ปะเปิ้นหลับกะ ปะเปิ้นหลับ เป๋นหยังน่ะ เปิ้น ปะเปิ้น เปิ้นกำลังจะคืนแล้วตุ๊ลุง อ๋อ อันนี้เปลี่ยนเวลาไปคืน เป๋นไปวัน ไปวันไปคืน อันนั้นบ่ ครับ เออ เอากลางวันเป๋นคืน มหาสมชาติมันมาเทศน์แล้ว มันบอกว่าผมฟังเลย ดูเนี่ย เออ เปิ้นก็ออกรายการนะกะ ออกรายการ ครับ อาจารย์เทศน์จะได้ชวนศรัทธาไปฟังไง อ๋อ อ่ะ เดี๋ยวฮอมบุญเนอะ ครับผม ฮอมบุญ หาวันที่ยังเนาะ 3 ตุลาครับ 3 ตุลา เดี๋ยวตุ๊ลุงมาเทศน์ ฮะ เออ ขอตุ๊ลุงมาเทศน์อะ ผมก็มาไล่โผดเลย เอาอย่างก็ได้อะ นี่แอ่วม่วนดีครับ เออ มากิ๋นหมอหน่อยนะ มาไล่โผด พวกผมก็แอ่วดู บ่ต้องเอาไปจริงไปจังเนี่ย มันจะแอ่วครับ มันฟังแบบง่ายๆ เข้าใจง่าย เตี้ยทำละไม้ ครับ มันบ่เครียดเลยครับ ครับ แม่นอะ เอ๊ะ ทำนองตุ๊ลุงละมื้อละวัน ตุ๊ลุงผม มันบ่เครียดครับ เออ นั่นกะ สบายดีครับ โอ้ ม่วนดี ไหลดีครับ เออ ต๋ามสไตล์เฮาเนาะ ครับ ไหว้สาเด้อ โอ้ ฮักษาเสียงเด้อ ครับ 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 โอ้ ไหว้สาตุ๊ปี้ครับ ครับ สาธุ ครับ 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 เมตตาบารมีธรรมอาจารย์ ท่านพระอาจารย์สมเพชรปัญญาโนเนอะ ไหว้สานะครับเนอะ เจริญปอน ใหม่สูงค่า โอ้ แม่คำ แม่คำ ปี้น้องไตใหม่สูงค่า มาแล้ว ฝางมาแล้วเนอะ เจ้า ไปหาลูกวัดมา วันนี้จะตานข้าวมัทุปายาตเจ้า อ๋อ เปิ้นตานข้าวมัทุปายาต โอ้ เจ้า ดี เดี๋ยวจะขึ้นพระใหญ่อยู่ค่ะ เออ เออ แต่กั๋นนะ ตี้ตุ๊ปี้เลินเนาะ เจ้า จะไปตี้ตุ๊ปี้เลิน แล้วพระใหญ่เจ้าจะไปอยู่ จะไป อ๋อ ไปมัทุปายาต เออ ดีก่ะ ดีก่ะ ตุ๊ปี้เลินก็เปิ้นก็อยู่ปู๊น วัดศรีมหาโพธิ์ ม่อนปิ่น ตะโปธาราม พระเจ้าหลวง ตุ๊ลุงก็ไปไหว้แล้ว ขอบคุณแม่คำหลายๆ เนอะ แม่สุง แม่สุงค่ะ เนี่ย แม่ชีหลู่เขาแถมนะ เปิ้นก็ปฏิบัติธรรมอยู่ เจริญปอน เจริญปอน น้ำสายสุดท้าย อ้าว ขอทวนสายก่อนเน่อ ก็มีแม่น้อยกาดนัดเน่อ แม่ทิมป่าแดด น้องเบี้ยว น้องกบ แล้วก็แม่ศรีทร หนองบัว ชัยปราการ หลวงพ่อกฤษ ปางโมด เชียงดาว แม่จันสม มณีจักร หลังกาดแม่สาว อุ้ยสาวคุ้มตะวันนะ แม่สายทอง ห้วยกาน อุ้ยอิน แม่สาบสะเมิง แม่น้อยอุตุดีจากบ้านไร่นาน้อย ฟังจากบุญญาประเสริฐ ทำแตนเปิ้น แม่หลวงสายฝน จันทร์กุณะ จากหนองผ้าขาวเน่อ แล้วก็แม่บุญพิน อ่ำคด จากโรงพยาบาลลานาป่าติ้ว แม่ป้อหนานปั้นเน่อ ป้อหนานปั้น อินมาศนะ ทาดอนชัย แล้วก็แม่สวรักษ์ อันนี้แม่ทะลบ ชัยปราการ ปี้หนานจันทร์นะ หนองเขียดหนึ่ง โดยพระอาจารย์สมเพชร ปัญญาโน นะ วัดป่าไผ่บ่อทอง แม่คำ ปี้น้องไตนะฮะ นี่จากฝางเน่อ 22 สายด้วยกั๋นเน่อ ขอบคุณเน่อ กู้เสงกู้สาย จบเวลาตุ๊ลุงปอดี บึ้นแลงปะกั๋นใหม่เนาะ บึ้นแลงปะกั๋นใหม่ แลงบึ้นก็ไปตางเวียงป่าเป้า แม่ขจารโมเดิร์นกับห้วยตองสัก สองสถานี เอา ไปวัดไปวากั๋นเน่อ ศรัทธาเน่อ ปะกั๋นตี้วัดตี้วาก็แล้วกั๋น ฝนก็ซาไปพ่องแล้วเนาะ โจคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เย็นเตยแยกเปิ้น ละเมื่อผู้สอตรงนอกเวมา นอกเปื้อเมื่อตาเกิดเวยาละตรูนานานี้ ตรูนานานี้ เชอโพ เชอโพ สันติสอ ติสอ ติสอ เกยแยม เกยแยกเปิ้น และเชอโพ สา ติสอ ติสอ หอโคเคลอและบาเตอปอ และหอโคเคลอและบาเตอปอ ชะลอ ชะลอ ก็ชะลอ ชะลอ ดื้อนา เกยแยม เกยแยกเปิ้น และชะลอ ก็ชะลอ ดื้อนา ก็ลอ ดื้อนา เตอ ก็ยา ก็ลอ ตี้นา เตอ ก็ยา บิเบ บิเบ โอ ดิตาละตามือมี เกยแยม เกยแยกเปิ้น และบิเบ โอ ดิตามือดี บิเบ แม่อยู่กะตือสุย และบิเบ แม่อยู่กะสุยสุย ได้กล่าวมา